আমরা যদি আমলটা করি ঘুমাই, লাভ কিতা? লাভ অইলো আপনারে কেউ জাদু করতো পারতো নায়, কেউ বান মারতো পারতো নায়, জিন ইনসানে আপনার কুনু ক্ষতি করতো পারতো নায়। সারা রাইত আপনে ঘুম থাকি উঠবা, কুনু ক্ষতি আপনার অইতো নায়। শরীলো বিষ, বেদনা, বাত-টাত আছে, তিনোটা সূরা পড়িয়া ঘুমাইন যান, ইনশাআল্লাহ আল্লায় শেফা দান করি দিবা। সকালবেলা তিনবার পড়ইন যদি, কুলহু আল্লাহ সূরা তিনবার, ফালাক তিনবার, নাস তিনবার, সকালে তিনবার, সন্ধ্যাবেলা তিনবার যদি পড়ইন, আবু দাউদ শরীফর হাদিস, আমার নবীজি ফরমাইন, আমার উম্মতরে জিন ইনসানে কুনু ক্ষতি করতে পারতো নায়। তিনটা সূরা, সহজ নায় নি? কউক্কা, কুলহু আল্লাহ, ফালাক, নাস। কুলহু আল্লাহ কইয়া কি আমরা সূরা ইখলাসরে কুলহু আল্লাহ মনো থাকবো তো ইনশাআল্লাহ? আমরার মউত গুনা অবস্থায় অইতো নি না গুনা মুক্ত অবস্থায় অইতো? চাই নি না চাই না? আমার নবীজি ফরমাইন, তুমার মউত যদি ইসলামর উপরে অইতো চাও, তাইলে তুমি এই দোয়াটা পড়িয়া ঘুমাইবায়। বুখারী শরীফর হাদিস, 7588 নম্বর হাদিস, বুখারী শরীফর হাদিস, পারলে মুখস্থ করিলাইন যান দোয়াটা। اللهم أسلمت نفسي إليك، ووجهت وجهي إليك، وفوضت أمري إليك، وألجأت ظهري إليك، رغبة ورهبة إليك، لا ملجأ ولا منجا منك إلا إليك، آمنت بكتابك الذي أنزلت وبنبيك الذي أرسلت। অতখান পর্যন্ত দোয়া ইনশাআল্লাহ। যে এই দোয়া পড়িয়া ঘুমাইলে তুমি যদি إذا مت في هذه الليلة, যদি তুমি এই রাত্রে মরি যাও, এই রাত্রে যদি তুমি মারা যাও, مت على الفطرة, তুমি ধর্মের উপরে, ইসলামের উপরে থাকিয়া তুমার মউত অইযিবো। وإن أصبحت, আর যদি মউত অয় না, আল্লায় তুমারে সকালবেলা সহি সালিম ভাবে উঠায়, ঘুম থাকি জাগ্রত করইন, أصبت أجرا, তুমি বিশাল পুরস্কার লইয়া তুমি ঘুম থাকি উঠবা, গুনামুক্ত অবস্থায় ঘুম থাকি উঠবা। জোরে কউক্কা সুবহানাল্লাহ। তে দোয়া পড়াত লাভ নি না লাভ নাই? লাভ আছে তো? দোয়া বেশি করি পড়ইন যান, বাচ্চাইন্তরে শিখাইন যান, ইতা দোয়াগুলা জরুরি দোয়া, আমার নবীজি ইগুলা দোয়াগুলা পড়তা। হাজিরিনে কেরাম, কোরআন শরীফর তিনটা সূরা আছে, রাত্রিবেলা পড়িয়া ঘুমাইলে। কয়টা সূরা? কউক্কা, সূরা এখলাস, সূরা ফালাক, সূরা নাস। সূরা এখলাস একবার, সূরা ফালাক একবার, সূরা নাস একবার পড়িয়া হাতর তালুত ফু দিবা, মাথা থাকি লইয়া পাও, তিনোটা সূরা পড়িয়া ফু দিবা, মাসে করবা। আবার তিনোটা সূরা পড়িয়া ফু দিবা, মাসে করবা। আমার নবীজি এই আমল করিয়া ঘুমাইতা। আমরা যদি আমলটা করিয়া ঘুমাই, লাভ কিতা? লাভ অইলো আপনারে কেউ জাদু করতো পারতো নায়, কেউ বান মারতো পারতো নায়, জিন ইনসানে আপনার কুনু ক্ষতি করতো পারতো নায়। সারা রাইত আপনে ঘুম থাকি উঠবা, কুনু ক্ষতি আপনার অইতো নায়। শরীলো বিষ, বেদনা, বাত-টাত আছে, তিনোটা সূরা পড়িয়া ঘুমাইন যান, ইনশাআল্লাহ আল্লায় শেফা দান করি দিবা। সকালবেলা তিনবার পড়ইন যদি, কুলহু আল্লাহ সূরা তিনবার, ফালাক তিনবার, নাস তিনবার, সকালে তিনবার, সন্ধ্যাবেলা তিনবার যদি পড়ইন, আবু দাউদ শরীফর হাদিস, আমার নবীজি ফরমাইন, আমার উম্মতরে জিন ইনসানে কুনু ক্ষতি করতে পারতো নায়। তিনটা সূরা, সহজ নায় নি? কউক্কা, কুলহু আল্লাহ, ফালাক, নাস। কুলহু আল্লাহ কইয়া কি আমরা সূরা এখলাসরে কুলহু আল্লাহ মনো থাকবো তো ইনশাআল্লাহ?